နန္ဒတိမောဒတိပိဇာနန္ဒတိမောဒတိကတ္တပုံညာဥပယထနန္ဒတိမောဒတိကတ္တပုံညာကုသိုလ်ကောင်းမှုတရားတို့ဖြင့်ပြည့်စုံကြကုန်သောပုဂ္ဂိုလ်တို့သည်ကတ္တပုံညာဒါနအစသီလလည်းဘာဝနာဆုံးစပ်သောကုသိုလ်ကောင်းမှုတို့ဖြင့်ပြည့်ပြည့်စုံကြကုန်သောပုဂ္ဂိုလ်တို့သည်ဣဒာဤဘဝ၌နန္ဒတိမောဒတိနှသက်ချင်းပြောင်းဝံပန္တတာနေရပါပြီ။ပစ္စာတမနောလောကနဲ့လည်းပဲနန္ဒတိမောဒတိမျက်မပြနှသက်ချင်းပြောင်းဝံပန္တတာနေရပါပြီ။ဥပယတနန္ဒတိမောဒတိပစ္စုပန်တမလောနှစ်တန်သောဘဝတို့ဝေကိုယ်တော်အာယုံစိတ်မှာထုံလို့အမြဲမပြတ်နှစ်သက်ရှင်ပြုံးဝံပန်တသာနေရပါပြီလို့ခါတပါမြတ်စွာဘုရားရှင်သည်ဓမ္မိကဥပဒကာနဲ့ဥပဒကာ900တို့မြတ်စွာဘုရားလာရောက်ပြီးဥရှာကြတော်တဲ့အခါမှာဥပဒကာတို့လောကမှာဒါနအစသီလအနဲ့ဘာဝနာဆုံးစသောကိုယ်သူကောင်းမှုတရားတို့ဖြင့်ပြည့်စုံကြကုန်သောပုဂ္ဂိုလ်တို့သည်ပြည့်စုံဘံဘဝနှင့်တော်၎င်းတန်တရာဘဝနှင့်တော်၎င်းပြည့်စုံဘံတန်တရာနှစ်ဖြာသောဘဝဒီမှာကိုယ်သူဆွမ်းအားတို့ကြောင့်အမြဲမပြတ်မွေးပျော်နိုင်တယ်လို့ယသဝဘုရားမိကြအပ်သောတရားဒေသနာတော်လာသည်နှင့်အညီယနေ့ယခုကိုယ်တော်ကောင်းမှုတရားတို့ကိုအမြဲမပြတ်တိုးဝှက်အောင်ကြိုးစားကြကုန်သောသင်္ဓတော်ကောင်းတို့သည်ဖယံတရားသံဃာယနာမြတ်သုံးပါးပေါင်းတို့အားယုတ်သည်မြတ်တို့လက်ဆုံးမိုး၍ရှိကိုပူဇော်ဖူးမြော်မှန်လျော့ကတော်ကြရဂုံသောကာယကံကုသိုလ်စေရနာဝစီကံကုသိုလ်စေရနာမနောကံကုသိုလ်စေရနာပေါင်းတို့ကြောင့်ဘေခတ်သိမ်းယံခတ်သိမ်းအန္တရေခတ်သိမ်းဆိုရင်ခတ်သိမ်းကြောင်းကြခတ်သိမ်းစီရကသိန်းတို့မှကင်းစင်လွင်ပြောင်းမထိမရောက်ပဲမဖြစ်ပေါ်သေးသောအကုသိုလ်တရားတို့ကမှဖြစ်ပေါ်ရအောင်လုံလပြုခြင်းဖြစ်ပြီးတဲ့အကုသိုလ်တရားတို့ကိုနောက်တတ်တို့ဝါခွဲမရအောင်ပဲဆွနိုင်ခြင်းမဖြစ်သေးတဲ့ကုသိုလ်ကောင်းမှုတို့ကိုဖြစ်ပေါ်လာအောင်ကြိုးစားနိုင်ခြင်းဖြစ်ပေါ်ပြီးသောကုသိုလ်တရားတွေအမြဲမပြန်တို့ဝါလာအောင်အထုတ်နိုင်ခြင်းတည်းဟုသောသံဃာပရံတရား၄ပါးကိုလက်ခံထားကြကုန်လျက်ဒုက္ခသစ္စာကိုပိုင်ချသည်မြင်သမုဒယသစ္စာကိုပယ်ဆွမေဃသစ္စာပွားများကြကုန်လျက်និရောဓသစ္စာဤသောမေညာဘုံညာနိဗ္ဗာန်ချမ်းသာကိုဤဘဝဤခန္ဓာဤသဒ္ဒနာတွင်မှဘိလိလိမြင်သောဤညာတို့ဖြင့်ရလွယ်ရောက်လွယ်မျက်မှောက်ပြုလွယ်နိုင်ကြသည်ဖြစ်ကြပါစေ။ယဟံပန္တိသင်္ဂရဏိနတဟသင်္ဇသီလံသမံယာစာမိနောကံကတဝသီလံတိထနိဗ္ဗန္တိဒုတိယံပိတတိယံပိအဟံပန္တိသင်္ဂရဏိနတဟသင်္ဇသီလံသမံယာစာမိအနုကံကတဝသီလံတိထမေပန္တိယပိတော်အားအစင်တနာငါးပါးသီလပေတော်မူပါဗျာယမဝဒမိတံဝတိထနမောတတဗဂဝတောအရဟတောသမ္မာသမ္ဗုဒ္ဓတပဲပြောက်ချမ်းသာရောက်အောင်ဆုံးမပေတတ်ဖယံမြအားရှိခိုးကြတော့ပါဤဖယံဘုဒ္ဓံတရဏံကိသာမိဓမ္မံတရဏံကိသာမိသံဃံတရဏံကိသာမိ
Dudiyambi Bhagdhantranangasami, Dudiyambi Dhammantranangasami, Dudiyambi Dhangantranangasami. Dudiyambi Bhagdhantranangasami, Dudiyambi Dhammantranangasami, Dudiyambi Dhangantranangasami. เทียโกเลเทียโกเลเสวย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 อเมสิกามิเทียโกเลเสวยเสวยอเมสิกามินังกาโกเลเสวยเสวยอเมสิกามิติดระนักกัมมันนัมปริโภณัง Anadi Bada Viramni Dekhavana Tamadhi Yami Nuvandele Madhabe Nyechambami Adhina Dana Viramni Dekhavana Tamadhi Yami Tu Ausale Makhove Nyechambami Amidu Mishasara Viramni Dekhavananta Madhiyami Kama Gaule Mamave Nyeshaumami Dawada Viramni Dekhavananta Madhiyami Lenya Yule Mabyove Nyeshaumami Dhurāme rāya nyeca bhamā jathāna viramni dekha vrāntamā jīyāmi Dhurāme rāya nyeca bhamā jathāna viramni dekha vrāntamā jīyāmi Dhyayale madhāve nyechaumbhāmi Idhāme bhaunya megaphala nyanadha Nisayo adhu Idam Bhaunya Bhagam Dambhadda Dhanna Bhazima Virodhudhi Yaneyakhu Amadda Dhanna Dhamma Dhanna Daya Alu Bilu Yadho Kudho Kaumu Asuzudhi Menyam Bhunyam Mianaibhango Limyan Thauchau Nyamau Bhuya Valo I Ashenveya Yuvida Dambadi Dayakina Luna Naibhang Dona Shanta Bishanda Swadha Idharani Nabhaya Veda Si Veda Dharanakau Tongyane Dharudhagawa Bhijinga dhamma nagada inga ngava inga ngadhane bhijau la zvado. Riyya gana riyya bhijya gongta dura gongto di dene lele yudhaka jento kanyu saudi ramuvado. Bhausai dhantana joma luthi bhivito lan sinse bhivitato. Abhara madhan dana dhiti dhuti mato abhya madhouta ato. Vinyo Padatam Vyasajitariyatura Gaunduka Gaungpa Bhijwa Gaungpa Bhijwa Yelo Shimanta Panabhyuyato Dhammadhi Dhanvatandika Upasara Dhammadhi Abhana Dhammadhi Uswata Mimiya Seko Tiji Jinga Pshisina Bhavitato Dilam Ludhamana Dhammadho Longjong Swamma Sangthi Nangto Ngabhato Dilatom Yako Tatukan Katom Yemya Swa Sangthi Nyakong Bhiwe Dhamme-dara-na-gong-dho-mangha-bha-dila Gone-dija-dha-bhyen Dila-vanda-bhyaja-gong-dho-dhin-va-gong-dho-dhi-dho-i-ni-i-nya-i-ga-na-gama-bha-za-ya-sa-yue Yahwa-ne-va-na-bha-va-ga-yau-na-dhamma-dhin-gara-dhe-ya-lu-ya-chou-nyen-yau-dhin-lu Arhada-me-bho-ne-bha-ngo-myem-ma-bhyu-ya-di-bha-va-gala-dhin-ao Abha-ma-dhi-na-dha-na-dila-bha-va-na-dhi-ta-gu-dho-ga-ung-dhi-ya-dho-ma-dho-go
Mami melayo mabo mesalo swado abama da konya dari dawi gasi taji. Tamba di da tamba di ya ta bibi sung au. Ato nenja si konya dari. Ini tadana ro te kere. เนี่ยท่องง่ายยาชาวเสด็จตรงกูดูดูว่าหารากอซาเด็กกระเด็นตรงยาเชื่อเสด็จคู่แต่เดี๋ยวลาบีจอดตรงยันนี่เสียชาวเย่เสียละเนี่ยท่องเสกูกูที่กันนี่ยาบูดาชินอมยาพยาชินสมาอัดดอเดียดอดูกูไปลูจ้าจ้ากงดอ เทียนลูกเชื่อมดานาดมาดานาดมาบูชากุฎอบายชิมิดาจูมิยามาเนบเอตอมีบาบูวาเดโกอุทัยปัญญิสุบิดอโอลุนเซย์ตอลุนเลนอามิยดานายเนโมบายมิดาจูมาลูดันอัตโตเทียนลูกเชื่อบาลีลูกเชื่อมิดาจูมิยาฮามิมิโตโกเรงกาเลเทียรินายุมัดดาลุ อันนี้บิดูกุดูกามูเดกูทัศน์ยูนันจ้าสียังยิ่งสิ่งนั้นลุปีนี้บ้านอายุมิวกาเทียรูเปลือกเชียงยอกยันนี้เมื่อสัปดาห์ที่ฮอร์โรมูเกเรเทียรอบังยอมมีอาสวาเรกาตันยูดันนี่เกเรกาขันดาวเวกาดันยูบาลีดอสมุทัยตุจังโกสิกันบิดอ หัวใจน่าจะจิ้งจกจะมาเพื่อบาร์เดดมุดเดียดูดาสิขันเดียรอลุดูดามุยนี่กูเวนนั่นเมลีกงสีดับบีดอหัวใจน่าจะจิ้งจกจะยามาโมลุอีเดียรอนี่กูห้องมีบีดอมุกเอบาดอเพียชิงกูอายุมิวลุปูดานุดันดีปามยาจามีเพียอายุยูดามีมีโลชิมาวในตรินตงดอมุนีเดเพียชิงกู ปุณณ์บ่มากุณณ์เทพีดอกปุณณ์นุตติปัญญาจามิธรรมบูชาสันติมาโลกิตธรรมสงฆ์ดาดีเดลอธรรมบูชาสันติมาโลกิตธรรมสงฆ์ดาดีเดลอธรรมดีดีธรรมบิดอดังโกลกนาดีวิดอ ธรรมะโสนาดีดาลอชิตังลีดาวมยามยามสาวาตุระกาลียาดิวดอยองยิปชิงอิจิชามิสวาทาดอตังโกลกนาดีวิดอตังกาดอบังลิวดอเจดายาโสวันโยชัยอดีลิมุวาเวทาดอตัมบูราสันนิมาเบียดิวดอดีเดโกสิจัสสะกวานาราญาตันเลจโยงสังเวจิติ ธรรมบิดอมังดะกาดุยเอโจอเลนดะกาดุยอมังสุโยไม่แม้อวิชชาดิวดอมังเกจิโกปนุเดดาปนุเดดูเดียดินันยังยาวพิษกังสวาทุนดาลิยังอังเปดูดอมุเกบาลีบีดัมบะกาวันดะอมังเบกุเอเลงุสังดอมุเกบาดอมยาสวาเบียอา มีอามะกันอามังเบกุเอเลงุสังโลจักงดอตาโรตมีดอเพียรเอดอดุติเนโมกายวะจีมโนชินะเยอินสลีญุโจเลโซโมกาชิโคอุญโญจาวาดอดีนัสวาเพียเพีย เอเดนัตสาวิเศษนั้นอิทธิโนตังพอทบยังเวอุมาตาวิจิตสัพนามาสกันตะโกเยปัตระเสปุโสยะตะกุโตสินาตระสวารุจังตัมเบมิโลยะยะเนปยะปยะมะจุนกัมเบยตะลงสงเลพิกงโตปานีโนยะเนยะโกอเมตันดานะเตยอลูเบนุยะกงโตมิตาสุเมเนยะกวนโตยะกวนตัมยะ Nyo ne do, myo ne da, mya, dang do, dang da, bine do, bine da.
Nangalo, Nanda Gavadu, Gavadadu, the Nirogasa Yoga Kadi, Malakin in Javasi Nido Gaza goes in and says him about Malakin in Javasi Nebeyaza goes and shop ya be yoga, do maki in Javasi Nido Gaza Menuma Mindago Chilumo, so yin bong Malakin in Javasi Dogan lu chanda na chanda biyama chanda dote nyimye la zwa Me chanda bo chanda neba chanda go. Ehi di sayau nang au choza ato nang ja se go ya da di. Priya bo nyata swa thai. Chanda dalu thai biro. Teya na jin. Teya na lo duen jin pshin. Sikhle ko. Allah sin jame. Na lo da diyo da sikho. Pura shino miya phaya shin. Liza nga wakala balo. Hobo nyom biado mugede te yaro lirigo, kutu parimi dakhan chilo, tigani naju mata kwen, ya shi chimba, lakama kutu kaumu amyebiu, sotibi de geto, kutu soda lurain lurain ma, shi yare, yaham bepshepshe, lubepshepshe, Kudu kaumu de meshi de poko wa Pawama miena ngaya de No? Lapshe de de? Miena ngaya de de Turavadi dana kudu de bilo nang de Mabiu nang bu Jibi ni ya de pawa Turavadi dila de ya de go Machu mabong mabiao machao sao chao nang de Koga ma song chong nebu, manesa nyasa, nyasa yama, manesha, puini yade tue. Turavadi de yadi na de yadi chin, become a tambao na de yadi, ato kun yaja. Tabi me. Kudo barami kama la de bogo dia, de yale manane, de yale machine, de yadi amatune, de boa. Eda di, papsilu le lu, me dog. Kang mapalu. Hola. Lonely bido a deboadiga parami pshimu meshida dweta chao. Tisuban boa ma lewe mena nge yale. No? Tisuban boa ma mena nge yale lo suma ben tandara ma le to te maka mena nge yale de. Okay, la. Eri da kudo kaumu so de aloha. Midi bakama so yashi de ashe. A kwen yi kaune kakalama kudo loya de no. Kudo sura. A chow a jori ninyo de ashe. Okay, la. A chong le a day long le bido a day boa di gale kudu a chong be lady, a chong a taupa mule chi yame. Bisuba ma lewe di kudu kaumu go bilo ludo da da de ya ye. Sedena da da de ya le chi yale. Piu nain de bisi osa le chi yale. Oke la. Kudu ro bilo luba ye bisi osa kunana ma chi yale kudu. ปิมุอัฏฐะเหมี่ยวบ่มล่ะเหมี่ยวบ่ครับนําเหมี่ยวแน่บุกุโตหามีดีปกโกมะโตกุโตก้าวมุตะคู่ปิลุกขึ้นยะได้สุดาอจ้องจุญีญ่มะกุโตปิกขึ้นยะได้มุล่ะอจ้องจุมะญีญ่บุสุยิงกุโตอัฏฐะมาเหมี่ยวแน่บุปิเดโลสุดาแล้วขณะเปาะแก่ไปอติ Bāra-mi-pṣe-bhe-shī-ye-se-de. Tāne-a-mi-pṣe-se, nīne-a-ko-pṣe-de, nīma-pṣe-se, mauna-ma-pṣe-se,
สนิมยาตมิดาพิเศษอบองเดมพิเศษหลงลิบิโลอันเดียวว่าดีกันเตือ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 นเต
ောင်းမှုတွေပြုလုပ်ဖွင့်ရတယ်အရှိခံကတော့ဒါနနဲ့သီလပေါ့ဗျာအရှိမန်ကတော့ဘာဝနာကုသိုလ်ဟုတ်ကဲ့လားအဲ့ဒီတော့ဝိပဿနာတစ်ခုတစ်ချို့တစ်ချို့ပြောပါသေးတယ်သူများတော့မပြောဘုံဘုံကိုခဏခဏပြောကြကြတယ်သူဆရာတော်ကြီးတွေကရောက်ဆရာတော်တဲ့အရှင်ဘုရားကဝိပဿနာဘုန်းကြီးနဲ့ဖြစ်နေတရားတွေလည်းအာရပယံတရားတွေအာထုံနေတဲ့တရားတွေလည်းပြတာနေတဲ့အတွေ့အကြောင်းအရှင်ဘုရားဒါနကုသိုလ်ကောင်းမှုကိုလှူဖို့လိုသေးသလားဘုရားအရှင်မြင်းမာနေတဲ့ကုသိုလ်ကြီးပြုလုပ်နေပြီးတော့အောက်တမ္မံကာမောဒရကုသိုလ်ကောင်းမှုကိုအရှင်ဘုရားအတွက်လှုပ်เสียလိုသေးသလားဘုရားအဲ့ဒါလို့မေးတတ်ပါခဏခဏလိုအမေခံဘူးပါလေ။ဘုရင်ကတော့ပြောပါလေ။သုမနသုတ်တံကိုကိုးကားပြီးတော့ရှင်ဘုရားတို့တို့ဘုရားရှင်လက်ထက်တော်တုန်းကကောသလမင်းရဲ့သမီးသုမနဒီဝီညံတော်မှာအရှင်မင်းသားလေးနဲ့ကျွန်မသားလေးနှစ်ယောက်ကိုအကြောင်းရင်းခံပြီးတော့အမေပု္ပ္ပာတခုပေါ်ခဲ့ပါတယ်ခင်ဗျာအင်းရှင်မင်းသားလေးကမြတ်ဘက်ခက်မှနေရပြီးတော့ကျော်မရဲ့သားလေးကဝါဘက်ခက်မှနေကြသူတို့ဒီတဏီတဲ့မွေးလာခဲ့တဲ့ပုဂ္ဂိုလ်တွေတရထဲမွေးလာခဲ့ကြခွန်နလအရွယ်ရောက်တဲ့အခါမှာအင်းရှင်မင်းသားလေးတို့သူတို့ဟာဇာတိတရဉဏ်ရတရားဓမ္မတွေဇာတိတရဉဏ်ဆိုသိတယ်နော်အတိတ်ဘဝတွေကိုပြန်အောင်မေးလို့ရတဲ့ဉဏ်ကိုခေါ်တယ်နော်အတိတ်ဘဝတွေပြန်လည်ပြီးတော့အောင်မေးလို့ရတယ်ဇာတိတရဉဏ်လေးတွေရရှိလာကြလေတော့အင်းရှင်မင်းသားကအနမထိန်တော်တွေလည်းမရှိဘူးကိစ္စတကွဓမင်းစားဝဲဝင်နေကြတော့သူတို့ဟာပခက်ကလည်းခန္ဓာလန်းလေးထဲနဲ့အောက်လှမ်းပြောတယ်အရှင်မင်းသားလေးကတကယ်ချင်းတဲ့မင်းကောင်ကပြောခဲ့တယ်သူကတ္တဗမြတ်စွာဘုရားရှင်နဲ့တဲ့တော်တို့ကမင်းနဲ့ကအတူတကွတကယ်ချင်းဖြစ်ခဲ့တယ်တို့နှစ်ပါးလုံးနှစ်ဦးသောပုဂ္ဂိုလ်တရားတို့ယဟန်ဖြစ်ခဲ့တယ်အဲ့ဒီယဟန်ဖြစ်စဉ်တုန်းကငါကဌာနလဲဝါသနာပါတဲ့သီလတွေလဲအပြည့်ဝိပဿနာတရားတွေအထုတ်တယ်မင်းကြတော့ပေကံဆွမ်းကြဲမှုဝါသနာမှာပါဖို့သီလသမာဓိတော့ကျင့်တယ်တို့နှစ်ယောက်အဲ့ဒီဘဝကစေလွန်သွားတော့အခုကြည့်ကွာနတ်ပြည်လဲရောက်ခဲ့တဲ့ဖန်ဖန်ထက်တဲ့ဘဝတွေခံစားဆန်းစားလာခဲ့တယ်မင်းနဲ့ငါဘယ်လောက်ကြာရှာနေတယ်ဆိုတာမင်းနန်းကြည့်တကယ်ချင်းဆိုပြီးတော့အင်းရှင်မင်းသားမြတ်ပခက်မှနေတဲ့ခလေးငယ်လေးကဝါပခက်မှနေတဲ့ကျွန်မရဲ့သားကိုလှမ်းပြီးတော့ပြောတော့ကျွန်မသားကတော့ ਪਰ မတ်ဆန်ဆန်တကယ်ချင်းနဲ့မင်းလည်းဓာတ်ကြီးလေးပါငါလည်းဓာတ်ကြီးလေးပါပါကွာအဲ့ဒါလို့ပြောတယ်ဟုတ်ဘူးလေကွာတဲ့မင်းဓာတ်ကြီးလေးပါတယ်မှာမင်းနေရတဲ့ဘဝနဲ့ငါနေရတဲ့ဘဝကိုကြည်မင်းကဝါပကက်ကြီးမှာငါကမြားပကက်မှာကွာတနေ့ကျမင်းလည်းသိရမှာငါလည်းသိရမှာပါပဲကွာဟိုကလူကဝါပကက်ကလူကအဲ့ဒါလူတယောက်နဲ့တယောက်ဆင်ကြီးပြီးပြီးတော့ပြောတဲ့စကားလုံးကိုသုမနာဒေဝီလေးကအသာလေးချောင်းနားထောင်ဟာကလေးငယ်လေးနဲ့ခွန်လသားလေးတွေစကားပြောနေကြတယ်အံ့ဩဝဲကောင်းလိုက်တာဒီကိစ္စကိုဖယားရှင်မှသိမယ်မဖြစ်ဘူးဆိုပြီးတော့ရှင်းရှင်းပဲရရွှေတော်ဒီခေါ်ပြီးတော့ဖယားထံရောက်ဒါဆိုဖယားထံကိုခြောက်ထားတဲ့အခါအကျိုးကြောင့်ခြောက်ထားတော့
เชิดมีตุมนาเดตุรุนอุดิตเชิงนุ่งกับกาตาบาพยาชินเดตดอดุงกับตุรุดียันนบาพเชกเดตั้งเงี้ยจียันนบาพเชกเดตีลาดิตามารีปิญญาโรตุเดกว่าอินเชเมตตาอัลลอฮ์ยันดอริกาโรปิกันสังเจมุติวาดนาบาเด โอ้ว่าเป็นอะไรเนี่ยพวกกันที่ละตามารีปิญญาเราเจ็บบีโยเอ็นตะลุลุลากันตัวนี้ยาวกว่าเด็ดตีลงตัวเราอริยาเลมาเพียบุตรละวันนะวันนะตีลงตัวเด็กขาดนับบียาวจัดไม่สอบเพียนับบีมาทูบันตะลาทูบันตะลาตัวเชิดมีทูดาบอเด็ดนับบีมาฐานะปิการสงเจมูอ่างเขาเนี่ยปกติอัตเตปุชีเด็ดอสิบุละ ฉันตาเลยคงอาบลันเนี่ยพิสูจน์เนี่ยเนี่ยนี่แหละจีมาเดชัยยานีที่ปอดเองแล้วสาวเบียตุรุเนี่ยว่าเด็กเกลือเนี่ยปีกันลูบีสุดีบีลูบียาวเดชูจ้าบาสุลูบีมันก็ชูดันละดูดันละชูบาสุลูดาบอกเช่นนี้เนี่ยเดี๋ยวมีเนี่ยอันเดนแล้วก็มาปีกันสังเจมูมาชีเดปกัวเสียเด ไปกันส่วนใหญ่หมู่อาเก่าหลังเกเรปกัวบ่าวพี่ส่วนเนี่ยตัวนู้นอุดิเด็กเกลือตาลนาโรเด็กวิ่งยาวดีสีดอทูบานตาลทูบานตาลจะต้องมีชูเจ้ยี่ส่วนเนี่ยปกติยาคุดโตกามูดานาคุดโตกามูเลสีตีลาคุดโตกามูที่บ่าวนาคุดโตสีเด็กปกัวเนี่ยตีลาตามารีปิญญาตาชีบีบ่าวดานามสีเด็กปกัวทูช้าบ้านเนี่ย ไปกันส่วนใหญ่มาอาเก่าเนี่ยปกติอย่างเช่นเป็นลูกเชื่อเด็กเด็กสี่ลีบันลูเลลีไม่ใช่เป็นส่วนเนี่ยไปกันส่วนใหญ่มาไม่ใช่เรื่องปกติฮะที่เนี่ยเด็กเด็กก็ไม่ใช่เด็กก็อลูกคันนี้อะไรชอบปกติจีบาละชอบตั้งอารมณ์ดีดูเรื่องดีเรื่องมาเจริญมาชอบบีดอลูกคันนี้จ้า จะจะจีเด็กปกติดามาเสียรอดีดามาเอ็ดเดิลเอ็ดกันอันเนลูแค่สาวเบียร์เด็กเกลือตัวรู้นู้ดีเตียรีย่างเชื่อว่าเตียร์อาเจ้าลูย่างนับเชื่อเงาเพียชิดมีตัวมันนะย่างนับเชื่อเนาะทูเรลูงาเพียมาพิอรอบุตัวมันนะเดวิลิกาเพียก็บาดเจ็บไม่สาวเบียร์เด็กกูตัวกามูฮา ยังแบบเชื่อเชื่อลูแบบเชื่อเชื่อผิวใช่แต่พยานอ๋อเอ๊ะเชื่อไหมเด็กลูกกามากูตัวกามูเป็นการสนใจจริงกูตัวกามูดูดีเยสุบันบอกว่าอาจจะตะคุ่นหมู่ตั้งแต่เราจะชาวโลกยังน่ะยาวใจยังน่ะไม่มาพี่ยาดีกาลันแต่เอาอีเสดนาก็อาจจะไปกาวเนี่ยการมาเรียนตบบ่าวเด่นเนาะ ที่ตาเราก็เลี้ยงกูเจ้าหนี้เนี่ยเด็กก็พยินดูขนาดขนาดเบี้ยวไปเลยพยายามสกัดลีโมลุโอเคละกูตัวสุราฮะเด็กก็รำมาดีเนเน่ละมียามียาละกูตัวมียามียาชี้อันเนาะกูตัวสุรินาอาจีดูแทนดีตั้งแต่เราอัดเบะอาจูบีอาจีบาร์เลยเนาะ โลกามาเสียแต่บ่าวตีเจ้าเสียกองเลยเด็กการมาดูตีมีเจ้าเสียกองเลยเสียยาเด็กบ่าวตีมีเจ้าติงท่าเสียตีกองเลยตีมาบ่ตัวตัวละละลีดีวันนั้นมีดีมาอยู่ว่าดีมาเขาแก่ละอ้าสิมาก็พิเศษอะไรดีแต่ยังไม่ต่อยังไม่นี่ยังไม่เวียยังไม่บ้านจะคุ้มมาไม่ชิดตันละ ไอ้เราจะขาดงะจะขาดงะมึงคงเงยตัวมาจากไอ้น้องก็จะขันบีจีตาขนาดเล็กไอ้สาชีโลสนาเจ้าซาโลนี่แหละขมาตัวบีดอกสีมันจะตัวสีมันเนี่ยไม่อีอยู่เรามาจะนิมมานันเนี่ยเอาด้วยอาจจะคนเสวยนี่เราสิขนาดใหญ่เด็กอาจีเด็กมาจีเป็นตัวใหญ่ตัวที่เราดูอดีตตัวคู่มาลูกการเลือกสาชีโลเลือกสาเด เองก็โอนาก็เองเลยสุดเลยแต่เองเลยลัสเรลิกาบีดอกอโมกาเลยมาลงเดลูเป็นเราจ่าไปเลยลูกไม่ดอกวิโอจีเนียมาตุ้งเนี่ยชีบาบี
ท่าวยาดีไม่เอวุลาลูกเอวาเด็ดเอากามีลีพบีนี่ยาบาดท่าสัวว่าซาดีเป็นเทลเอาสีแดงจีเจเชนะเอียมาเจเชนะเทเวสีบาดเอวัชเดอุโซนะสูบเยนีดาเป็นยี่ยอมโยตมียอมโยตายอพออย่างบาลาเร่ทำไมนี่ยอมไปสู้เอ็นยี่ดียอมแกตระยี่ยอมถึงมายี่ยอม เช่นไหมขณะเรียกว่าอย่าบ้าโอแต่กามีเปล่าเนี่ยประสบว่าอย่างนี้ด้วยฮ่าตบบริจาคแต่กามีเรื่องอะไรไปเสด็จมาขณะนั้นดีอย่างมีเรื่องบ่เลยล็อกกามาตู้เดชเซนามีเรื่องอดีตกันลองเลยบิดอ่ะอดีตบัวลีกันเนี่ยกูต้องไม่ชี้แก้วบิดออกมาพออย่างอุชายามาเลยมาที่บุตรกันแต่ดังอารมณ์ยาชีลาไม่ชีบูเรื่อง โอ้ส่วนนี้บาดีลูกผู้ดาราไม่ลูกผู้บูเด้งั้นไงดูงานเราจะขาดลูกผู้เด้เด้จะข้ามาส่วนนี้ไม่ลูกผู้เด้ถ้าดังงานเราเนี้ยใจกระดอบเชิดล้านไม่กระดอบบูเด้ถ้าเชื่อเราเรากระดอบกู้ตัวยาเดลีกู้ตัวยาเด้กระดอบอะไรลูกศิษย์กู้ตัวยาเด้แค่จะขาดยี่ขนาดนี้กระดอบเนาะพมรู้อุชาอุชาไอ้เรามาอาณาบ้านเนี้ยดูอุชา อุชาบีรออุชาเด็กข้ามาไปลูกชายเด็กเอ็ดรู้อุชาเด็กแม่กายกังกูดูพิเศษเด็กกระโดดเลยเด็กเล่าชีวิตกระโดดเลยเด็กตัวตาจงตานาบาลีเป็นตัวตัวลุยยูดีเด็กตัวบ้านลีซ่าขันยาเด็กเด็กตัวบ้านก็อายุดีบีขันยาเด็กเด็กเอ็ดรู้กระโดดเด็กกูดูโอเคละเอ็ดรู้จูจังเนี่ยบุบบุบยี่มันเนี่ยเสียเราดูแต่ยังสกัดเลยเบียบยาบีแก่ตัวตัวตัวสุดออกมาแต่ตัวจะสิ่งมันก็โอ้โลกามาจีดัง ยันนาโตมาเนี่ยหลังเวนี่เลยตอนแรกมาเลยตอนพี่เนี่ยบอกว่าซาดอกตัวตอนแรกมาเป็นลีตัวใส่ใส่เนี่ยยาเนี่ยอุตส่าห์หูมาเนี่ยเนี่ยยาวชาบิสานี่เนี่ยบอกว่าเอ็ดดี้กันเดียร์ดีเด็กอะไรมันเนี่ยกูดูละกูดูละตัวรูปว่าสินสามีเนี่ยบอกเนาะเด็กเฮลูท่านน่ะกูดูเลยมั่งสิตีลากาโรทารีดอก ทีละเราทารีดอกปัจจุบันเราสูงดูว่าพาลุเลสุดอ่ะเนี่ยไงชาวเนี่ยเด็กพาลุปานาลีปานาลุติปอนอ่ะเราตัวลุปานาลีอายาลุชิยองชาบิสายาเด็กสาธิยาโอ้ทีละเรามีชีบาวนาสุรานัทชิเก้ลุชิยาจูนัทดาลาชงดาลาบามาชิลุอันเดียกันมาปาลุเข้าใจละ อันเด็กกันกูตัวกันปาลาโตปกติจะเป็นเนาะพ่อหนูมันรีมีกูเด็กอะไรมาเรื่อยๆอ๋อกูตัวกูยูโรดอมเองส่วนที่นี่มันจะเดียร์อารมณ์มีดาจูเย่มันนี่ก็เดียร์รู้เรื่องมีดาจูดีอันเด็กกันกูตัวก้าวมุ่งสิเดเข้าใจละโดยเด็กอะไรมาเรื่อยๆสิเดอันเด็กกันก้าวเนี่ยเด็กกันก้าวลุแล้วตัวสมากูน่าท้องเด็ด พยายามเสพพยายามมันกูนั่งลงด้านเนี่ยปูโซ่แท้แต่ยาเสพพยายามมันกูนั่งลงด้านเนี่ยน่าท้องแท้แต่งานเสพแต่งานมันกูนั่งลงด้านเนี่ยจีนอยู่แท้นั่นแหละพี่เนาะไอ้ดิเสียดนาจัดตาดีดีที่พิสูจน์บ่าวตะคุเที่ยวเพียบบ่าวนารามบุญเนาะอะไรกันตากันเนี่ย ลองเลยพี่ต้องอันนี้บัวดีกับตาตาหน้าดอนเนี่ยทวีบีเยรนาโตมาเนี่ยนิสัยละเยรนาโตมาเนี่ยนิสัยพี่พยายามเสพพยายามมันพยายามเสพพยายามมันตั้งใจตั้งใจมันดูทวีบีดอกกุดดูดีกอบยูโรลากันเด้ท่านอากุดดูดีลากุดดูบ่าวนากุดดูมิวสิกที่พี่รู้ลากันจ้าเด้เอ็นเดลิกุดดูกาวมูลีดีอ่ะที่บ่าวมาเลเวชัดชัดพี่บาลูกคนยานีเด้ว่ามีอะไรคนยานีเด้แต่เจ้าขณะชี้ชี้เจ้า ดูแลกองเลยเยอะตุลบ่ได้กองลูกคู่กองเลยน้องกองบาลีไหมยังเปล่าบาลูรู้ได้กองลูกแต่ปีนี้เนี่ยปรมาจารย์ด้วยเนาะแต่การเดินปีนี้จะคู่เด็กกูปรมาจารย์จะคู่เด็กกูเปล่าอย่างเนาะโอ้อาจารย์ก็ต้องมุ่งเรียนที่สาจูซาลูดูข้าที่สายยาละกองดาลาลู เอ็นเดลูปรมันเนี่ยมีอีกเนาะมากองบุปผาอย่าปรมันเนี่ยเบี้ยอีกเขาเดี๋ยวละ
ตอนนี้มีดอกดีว่าดีกันตมุริยาเดชะจูซาโลดุกาอุนิยาบินันิยาเวทินิยาเวบางกองมาดูลูกเอ็นดูปรมันสันสันเปียวยินดอกอุศิดาเพกุลยอดวัดเด็ดปรมันลองเกยินอุศิดาดีดีพิจารณาเนี่ยปีนี้ลองเกยินดอกเลยตัตตาดีดีพิจารณาเนี่ยโอเคละ ทีนี้พ่อยินดูบ่าวเองเด็กอะไรมาเด็กกูตานะมีเงินกูมองเงินมาเรามีด้าสุดๆแต่บ่ทำบิดอ่ะทีนี้ขณะสุดๆทีนี้ยามาส่งสิจ่าบ้านลูกพ่อบ้านกันบ้านอะไรกูดูบ้านอะไรเบียดูมาลงเลยบิดอ่ะบ่าวดีกันกูดูก้ามุดีกูดูยิ่งเป็นเด็กสาวสิเกิดได้จ้าคุณน้องบ่าวด้วยจงใจ ตาดนาพิวเปเดตานะอามินีเนอโกมองเนนมาซาดีอาเปมีดาสุดเทมัยกุติเอาเนี่ยเดียวเดียวจูเดียวลูลาบีดอกอามิยาอีสาวเวลลาเกเดสิรินาคันตาดีดีสิลาเกเดเอดีสิรินาคันตาดีจูดีเปียงเลสงสีเลสงสีเลมาปารีพิโลควยยาโกโดกามูดีทัตตาบีปวงกุญยาดาโบอเดกาวลูคู่กาวนีเดลีโอเคละ อันเด็กก้าวลุกคู่ก้าวนี่เด็กกูตัวพี่ลูกคนยานี่ดาวกูพี่ดาเข้าใจละเด็กไอ้ลูกอันเด็กกันนะมาก้าวเงยบุลุสุยที่กูตัวเรียกพี่ลูกคนยามาละไม่ยาบุนอตามมาก้าวยังอันเด็กกันปารามีเจ็ดตาดีดีไม่ชี้เงยบุสุยที่กูตัวลูกดีมาลูกเงยบุนอ ทีนี้กูตัวเรื่องไหนนะบางกาวเนี่ยเปลี่ยนเปล่าอ๋อลูกส่งจีได้คำว่าไว้วางไปกูตัวเรื่องพิโรจน์เนี่ยอากูพยินดูกูเป็นเรื่องบอดได้ก็เส้นด่านเนี่ยโหมาเกิดแต่งจอยามะเป่ามือเนี่ยการดอยอยู่ตัวมันลีน่าอีกแควลกการสียามะบารมีตัวพิมกูยังหันดูกายามาดีกากูตัวพิโรมันสูสังเวียนเบี้ยมะ โอ้พระเจ้าเลยสุยทารีฮะดูเนี่ยดูบาลุเพบารมีพี่เบ้เข้าใจแล้วเด็กอะไรมาดูอีกแค่ดูบารมีพี่อันนี้กูดูกำมือดีเบสินที่ที่บารมีดีพี่ตัวยามาเลลูมีเย่ยังหันดายาวใจยังหันดาไม่มาพี่อันนี้บอกว่ากาลตายเอาน่าเลยพี่เนาะ อาตัวกุญแจลูกยังหันได้ยาวใจยังหันได้ไม่มาพี่อันนี้ว่าเดียวพัฒนาดีดูเพียงเช่นนี้ก็ต้องพิจารณาเองก็ตัวตันดีก็ตัวปัญญาพิจารณาเรื่องนี้อามีกาดาสาวยาดูเพียงก็ได้พิมากูก็เป็นเช่นคนเจ้าเนี่ยกูก็กูตัวเช่นกูตัวกังวลสิ่งใดปกติไม่ต้องคำว่าไม่นำมันเงียบเข้าใจเนาะไอ้ดอกเจ้า กันตัดดีดีอะไรจุดกันตัดดีเนี่ยเป็นกูจีสุพิวนี่เดมูลาไอ้เดียวดีนี่พิลูเด็กกูตัวอันเดียกับปารามีจ้าจ้ากูตัวพี่เด็กดีกูตัวกำมือดีพิลูเด้งพิลูเด้งมาบางกูดาวน่ายามาเลลูแทบบีดอกเงียงก้อยแม่สุยอุณหภูมิดูข้าวไปมาลูกเงียมาเมียนี่บ้าเจ็บบ้าพี่เข้าใจละ ไอ้โน้ตเด็กอะไรมาดิกูตัวพี่ลูกพี่บ่าวดาวน่ายามะไม่พูดเนี่ยบ้างโม่เนี่ยนี่ยามันน่าเนี่ยนี่ยามตียาเนี่ยนี่ยาดีนี่บ้านฉันตาโอเคละไอ้ดิไม่ฉันตาพูดฉันตาในบ้านฉันตากูตอนเด็กบัดดีไม่ยามพูดยามพี่ตอนละก็ตะกร้ากามีไม่ยามพูดยามพี่ตอนละก็อนาคามีไม่ยามพูดอะไรได้ไม่ยามพูดยามสูดเลยแม่ดีดีบูดีดีกูนั่งลงนั่งเรียนมา กี่วิโดตัวจ้าแม่สุยนเอาสมบัติมาทิ้งมาทุกข์สงบเงียบอยู่เพื่อแม่โมลาที่เดียวก็มีสวาบยาเป็นมหัศรมุดเลยลูกไม่เปลี่ยนดอกลองเลยบิดลองนั่งเงียบเราก็สิ่งที่เจ้ามหัศรมุกันเลยโอเคละไอ้ดาสิ่งที่ช่วยเจ้าเกี่ยวมือเลี้ยวสังโยรมุดเข้ามาคุกเกิดดูปอปริดดีเชียงบินนี่เรื่องชิมามีสวาบยากันเจ้ารู้ เชิดมีดอาจิมปกติไอ้ดำเบิกเวเบิกตุดดาวาริยาดาวาโกอาตุดดาวาริยาดาวาโกโลกาตมิตันโดตันวิสามานโนเบิกเวตันตระตา
ตันตระกงเบลุมีเดจะกงดอเฉดาเฉดมีปองดุอิดายงาวยายะตาราโดเมจีเนโลดาวาริยะตาวะกงโพธุระเตยะโดเปสงจะกงดออริยะตาวะกะโดติอริยะนังอริยะตุระกงดุโกทะตะเวตุ้ยเมโลติหอติเพบะปิอิ อันใดที่บอกว่ากุฎุปารามีอริยะพิเศษอริยะพิเศษเด็ดเด็ดจริงๆเลยก็จริงแก่ผู้ใดปกติดีเด็ดที่ว่าอย่างใดก็มาพยายามสมมาโก้หน้าตามาอริยะตุระกงชิกันเองเด็ดอริยะตุระกงยิ่งมีเนี่ยด้วยจงเนี่ยอริยะตุระกงยิ่งมีสมมาโก้หน้าท้องเนี่ยเด็ดเอ็ดอริยะตุระกงยิ่งมีเนี่ยสมมาเดียโก้หน้าท้องก็ยัดต่อปกติดี อริยะตุระกงก็สมมาโกเป็นทัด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 ไปน้าท้องโลเดอริยะตุระกงยิ่งมีเนี่ยด้วยไหนเนี่ยอริยะตุระกงยิ่งมีเนี่ยเตยารอมีก็เลือดด้วยกูเรงกูจะจีนต้องลงอริยะพี่ไหนเนี่ยเอ็นดูอริยะจะชี้แต่ปกติอันนี้ก็อริยะมีสิบปาราตบปกติอีโยยังอีขันงาบ้านนั่งยุ่งนับบาดูอ่ะพอมา ตัดที่ประธานเดียกุลเล็กอินทามีโร่เจ้าเนี่ยใส่ไปจีนไหนเนี่ยปอทีนี้กายอนุบาตนาตัดที่ประธานพยาเชงะกายกัณฑาตัดเองไปกวีบาวีดาบาวีดาโบเลงกันดามะบาลามันนิดันตามะดอกกันดามะดาบริโยตนาเสด็จารู้เสด็จมีโร่ขันดังก็โบราณเรื่องอายุเนี่ยปอมา แต่ดิ้งยังกับบีโร่จีเนจ้าบาตัดดีโก้บอลาเดตัดดีบอลาเดขันดายะตัดดียกเจ้าตบบอนันเดตบบอโอเคละกูอามุยายขันอากูเรงะบ้าไหมยกไปสัญญากะบ้าอามุยาเวปอบอ เต็นตบบบบบจ้องตบบบบจินตบบบบเอาตบบบบใกล้เคเรตบบบบยานาเรตบบบบบตบบบบลีตบบบบบบลาเนอายุเนบบมาตัดดีลิกันบิดอันยังลีเนจีไปลูกปกติจีดันเลลูมีอริยามิวสิปาลาเดบกุตาปาลาเดบกุ ตุดาวาริยาตาวกบหุตุดาชีเดปกุริยาตาวกัตเถเปพยาสาชีโตยันดาพยาสาชีโตอริยาตุระกงยิมยันอิสุมาเดียรอมยะกุไลนาจินตงกุยยาโตปกุเอริปกุโรติเดยุติยาบอมา บ่ได้ยุติยาเยตบุเลขันนาโกทุกทวิญญาณทุกเพียงมีในเดลูกเบียดยาลีโกยันแทบีตงตาเซนยันจามันเนาะมิมิโดขันนาจีนี่เดียหอนี่เดปโกโยเดียนันนี่จาเดเดการมันมีทุกขันนาโกยิโกอับบามาดาสุเรตตามาตติเมกิงโกยันตุยบีเกคับีเดโกโลยันเนชงบีดอกจี ขณะก็มาพบยานีบุละพบยานีเดวิปริณามะลักขณะรูปันเดี๋ยวเราพูดเดรูปันต้องเจนนบันโตต้องเจนนบันโตลักขณะโตนิเจนนบันโตเดียร์โตทุกอย่างสูสีท่าโตหอดีขณะก็ยินดีวิปริณามะลักขณะพบยานจินตบอดะชิบาบี ไปโนขันนาจีเตียงหอเตียงนานี่เด็ดจีขันนาจีฮะบาดบ่ชีเดแต่พยาสกาลีโกขันดาเนี่ยยันตุ้งบีจีเตียงสุรากะน่าท้องลูกกองบุเดขันดาโกยันยาวพูดเลยเนาะบายาวพูดเลยขันดายันยาวต่อกับยาว แต่ยังอดีตปอลวินเลยสุดาก็จิตใจอะไรดีก็อะไรจริงอาการนี้ได้ปกติท่านนี้ได้มาเลยท่านได้ชิมมาเลยแต่ที่วุ่นยากเนี่ย
ยันดีเสมาเลยตัดดีวุริยันยันตัวตัวลาลาอริยาโบเดอริยาโบเดมาแล้วโซ่ทำไมเสด็จข้าซะแล้วงานเราเด็กข้าตัดดีลีเนี่ยตัดดีพี่อาจารย์นั่งยังลีรูปีชูซาบังยาลาเดแต่การเรามันยาดูดีกิลิลาดีปาลาเรนอปาลีปาลาเรอเลจิมยาลาเดปกติกิลิลาปาลา แต่ยาอาดูเดชสุราดีกิริลาปาเดอโลกโลกโอเคแล้วแต่พี่ๆแต่พี่ๆท่านเนี่ยขาเลยอแมนเนี่ยยาเด็กขาเลยแม่ตัวเลยขาเลยแม่เลี้ยงเลยขาเลยอแมนเนี่ยเอ็นดรอริยาบุ๋มมึงลีจูซาบังมีอะไรดีสีดอทุบกุยแต่นามากิริลาจัตตาดีปัพพิลาเนี่ยปาลาดีสีดอแต่ชิงชิงลีมาเลอเดชิลีลีมาแต่ยากาลี แล้วเด็กชีเรนี่มาเต็มเงินบอดีเงินเงินบอดีมาเดินทางเนี่ยเล็กเล็กแล้วเด็กชีเรนี่มาไม่เนี่ยพูนี่ปอตัวเด็ดเดียสุราอาจารย์ที่ใช่มาเดียยาเดลูตัวบิดอตัดเส้นสั้นสวยบีมันเองเนี่ยเดียกินน่ากันเล็บเช้าเด็ดดีมาเดียกินนะตัวเอริชิมาเก่งบุตรก็เลี้ยงยานะกินตาป้าอ่างจูซายาดากาจาร์ นั่นเลยพี่เนาะแต่ยังไงเนี่ยแต่ยังยาเนี่ยตัวจีบานาดีพูดอยู่พี่ชิ้นพี่ชิ้นก็มีนี่เดียพี่ก็พยายามมีนาเนี่ยปกติอันนี้ไงดีมาพี่สูบีกว่าพี่แล้วพี่เอาเลยเดี๋ยวเราไปจ่าเลยแต่ยังไงนะพี่ตัวไม่ยิ่งไม่ยิ่งเนี่ยพี่เป็นเนี่ยไม่ในกายยังไงนะพี่สูบยาบ้าพี่พี่ตัวชงยิ่งตัวพี่ชงยิ่งตัวนั่นก็นี่มาโอ้ยิ่งว่าบ้าบ่แล้วดีนั่นก็ไม่เนี่ยไอ้ที่ไม่น่ากามา ผู้โจรีก็จะเจนจะเจียมยาตัวนี้สูงชงยิ่งเดียวขนาดขนาดเนี่ยเนี่ยเป็นยามอภิวาทอะไรดีจิตใจกินเนื้อสุราอาจารย์ยิ่งมั่วหนอจริงอ่ะเนี่ยเนี่ยลีตาสักการ์เมนเดียมาไม่เนี่ยพูนยามบอดวาระโอเคละตัวเอริสักการ์เมนเดียมาพี่เบสสงูดีบุอดุยกินดีละป้าอ่างจูซายาดากาจาร์เดีย การเมื่อสอบพยาธิเนี่ยสมมติเดียร์เราฮะพยาธิเนี่ยนี่ดีอริยาปัฏฐานนี่เนาะอริยาบุลีบาปเชนไม่เนี่ยผู้เนี่ยป่ออ่างอัตุยาเดนนี่แต่นี่ได้มาบุญเนาะท่านเนี่ยเชื่อมาบ่ปอดีบุสุยับบีรามาเด็กกามาปอลามียับบีรามาเด็กกามาอดีตุเนี่ยเราบ่ปอลุยดีบุสุยสิ่งจังชิงดีมา สิ่งจำไม่ยินเนี่ยเสด็จลันลันตรงลันลีลาชีคนเนี่ยลันเรื่องมาเลยไม่เนี่ยพูดเนี่ยบอกตัวละเข้าใจละพระเจ้าเลยสุยจ้าเนี่ยจอมาจ้าที่เป็นลันที่เป็นชนะพี่เป็นในเมื่อไหร่ใกล้นี่ละกูเนาะขณะก็ยุติในเนี่ยปรมาจัตตารุยพิชิตพิชิตและขณะจักรจิงเงินเนี่ยลิงเงินเนี่ยกุ้งเงินเนี่ยกุ้งด้วยเป็นนี่ละจิมาไอ้ที่จิมา เชื่อสุยเด็กก็สูงยังไงยุ่งเชื่อตัวแม่สุยปาร์ตการ์ไปบ้างแต่เจ้าแม่สาวพยาสูงมาเดียร์เราหาอัลลอฮ์ตีมุ่ยบาร์เลยนั่นแหละเนาะอัลลอฮ์ตีมุ่ยบาร์เลยแต่เจ้าพยาจริงดีแต่ใช่เนี่ยมาพยาจริงเลยเดี๋ยวเราดูว่าแต่ใช่เนี่ยมาต้นดาบพิจารณ์แต่กระไรก็ยังหันดาริพิจารณ์ นั่งสงจีอุบมาเลยดักกูวิดาคาลีเป็นเนี่ยอยู่เอ็มมาคนเนี่ยอยู่เอ็มมาตู้บาบาลาเลยกี่เลด้าเจ๊ก้าปารมีพิชิตฮาราลีดีเอาเด้อเนาะปารมีพิชิตบีดอพยัญชนะขณะกูยี่ดีมะกงบูลูดูการเดชสารุปย่อเลยดอก ไอ้ที่มาตุยยังกะลีเนี่ยบ่เนาะตุยยังลีเนี่ยตุปีเด็กก็ตุมุงเลยตุมาเดินผู้บุญเนาะปีเด็กก็ดอกสาเล่มาเดินผู้บุญเนาะพยาสุมาโกรอตุดีนิจินิเดชสุดโลกจังกูยาวเดอพ่อเดนพ่อดูเป็นเดียดวานนารีนารีมันนกอะไรเดียดเดียนารีนิสันนี่เด้อเข้าใจละ
Yadanathoma ne nisagwa yala de adik parami dhata di shire bhagodhi. Anengedo shinrima bhenne bhapshet. Ariyapshet. Dakhatiya chalo shi. Atwe kholi di dakhara mari lama chone no. Teya aloka bhapshet alo. Teimwe de ne ne de kekhe de. Okay la. Along the way, daddy, Paramaka, along the way, the Paraman, Dada, Bode, the way on, Yoba, Sia, the way on, Chusa Yad, Namasa, the way on, Kayagan, the way, Waziga, the way, Monoga, the way, Kaya Mududa, Sita, Mududa, Bongo, Saya Pia, Koi Nunya, the way, Pilabi, or City Nunya Pilade, Koye, no, the city, Nunya, the way, Labi, Suye, Sipa, Siama, Kidari, Bala, and Mola. Kili lari, pala lari, asine, dine, kai lari. Eromia swafiaga, babiola swa, yanu de. Adeku do balami, datta, datta di balado bogo doti. Anyema bia bibi, zine de doka de sago, bago banyambe, tutin bi, di la nende. La mudia de sa, dak da di, da di de gole, beson da lade. Mega bhavana di bhamya bida chounyin yin dhava gu na lela de. Da chounyin de deya be chounyin angdwa de lambe lo di la de. I agudo deya do di ka bhema zira de ayun de. Di kamimi gogo khenduya ni de tanatati turva gu khen tanatati. Khenye de kandayo zana tanatati deya do de tamuriya de sa di tamuriya de sa peya me deya do di ni de. Di ayun dia rudi ngasih dia makan day kadai ma yu ma bekaga, wira nama kaga si ma bekaga zaboba bekaga, kani re kani ne ma bimani re, tak bimane ayun di siya zide ayun, siya zide siya jau dia gu peya me dia belu di ni re, yanu, ike itu kana doga desa gule bencah di mina, pokok tamu dia desa peya ma gu di ni re. Mega bhavana diya du di thayin bhiro bhoya me, ya bhiro bhoya me, sinya chao bhiro bhoya me, leo bhiro bhoya me. Bhamma da da bhamya bhamya la di shido. Agu do di da bhibhi bhabha bhabhiro dhoka sungu. Nyanga yotwe de kwedu. Yehandu ajin bhagho di. Ariya dura gaundu ya soma diya gu na dhangwele me ya bu. Idam begawa bego ariyana aga wido. Yandu, ajin bago di bhuddhura nema bezo ariyadura gaunyi soma deyaro na thamu machi. Ariyadura gaunyi miyaya so soma de zhagalago na thamu machi na ma thang dapu. Madhungtada ma sinjin dada bago di ariyamale madibu. Ariyama madido ariyadoya soma gole na ma thang dapu. Elo deya rego caca nana gaga na kana nyan yau de deya go na yu madamu masibu suyin sarana dhako ledwe jene kama asini jare. Okay la? Vaisa ne sarana nakushide no? Vaisa sura adinya. Adinya sura deya namu. Teya namu biyame, bhandeya di nayama le, yubai sanya dhabola khanao nayame, nandiyaya dhabola khanane nayame, di yo, virinati nyati ngara, vi khana ngava boma, nyane kwe bhi niyame. Oh, yoga phaupyane dhabota, khansare dhabota, madhamu dhabota, tupyensisomu dhabota, dhimu dhabota. Oh, khana ngava ha, dhabajin, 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 Rupa kana yoyi phaubyamu jilai bhyana sakana phibhi bhyana nida lidi. Khansada virena liyo jilai bhyana virena dhato di phya sakana phibhi sakana bhyana nida lidi. Tinyat tinkara vinyo jilai bhyana o sakana phibhi sakana bhyana nida lidi ko nyane ma. Shingane lene kuyune mene vi suyye thupo kuwa riyya dhapeta waka phyana nida. Adalu khana kuwa yoga bhyana phibhya nila madhi phibhya nila madhi. Yau khana goyi, yau nant khana nabhaga. Oh, amyem me madraza phyabhi bhyasita anisa dhabho bhyanita, phyabhi bhyasita dhukha dhabho bhyanita. Phyabhi bhyasita anata dhabho go bhyanita nyatale anata manle mati. Mati do. Amante yate go namle do. Namle do mepo nebhane alna vedvada po.
เออแม่สาวพยาชินพยาผิดละได้คําแต่เป็นญุฑะญาณโดเมียจีได้ยะย่องาอ๋อที่เตียดิโกดุริยาโลภโทสะมัวติญาณได้จ่าดาเจนเนเนี่ยดุริยาจิตะติ่งมวยได้เตียโกหน้าท่องผู้แค่ปาปอล่ะงามโหไปนี่ดากองได้สุบิ่ดอแม่สาวพยาเตียมโหไปหนีมันลุสิ้นซ้าเนี่ยชินมา จะมาเยี่ยวอะไรมั้งล่ะพระสวามีญาติโลกามากิริยาที่ถูกแท้ๆปกุชิตุลกิริยาบ้าเนี่ยปกุชิบาดีเด็ดเพี้ยกิริยาบ้าเนี่ยปกุมีอะไรสิ่งยอดต่อมือบ้าโอ้เพี้ยยศวาเพี้ยสิ่งที่เดียร์เราเนี่ยก็มโหจารุสุยโลกาจีตุลากงเดียร์ที่สิ่งตรงต่อมาบ่เพี้ยลูกยอดออกมาอ๋อเข้าใจเข้าใจไป อุตส่าห์งาประตูตัวหอกกองมาเลยโอ้ลูกีปัญญาเต็มไปเลยอะไรนะอุดะการนั่งจีฮะตัวตาบอกว่าควันเอล่ามาตีลงตัวลูกรูปแบบยามาอีพเช่นนี้เลยพยายามมาเพื่อแกงยาอุยังก์เดี๋ยวก่อนตีลงตัวไปดอกอารูปแบบยามาอีพเช่นนี้เลยโอ้ตัวหักกีดารอป้าวายะตั้งมาชาดีจูซาชาลู แต่ขณะนี้มาธรรมดาเดี๋ยวจูซาลูกกิริยาเราป้าวายะเนี่ยนี่มาบอกแกดากูชงวาลีเย่แล้วเดี๋ยวงาบอกมาจีจูมีอะไรปกุศลบิดาเป็นสาวิงงาอุโกตุยดอมะเป็นสาวิงงาอุกาเบโกยาวนี่เลยไม่กระดังตัวยาวนี่เลยมั้งล่ะแต่สาวพยาจ้าเรามือบิดาว่าสุลาบีนี่มาบาดยาสะฮอล มันเสียใจเดียร์เราเมียกูขอเลยแต่เดียร์เสียใจเลยดอกเชิงก้อนนี้เนี่ยมาทีเนี่ยบาปเช็ดแต่บาร์เรนอ่ะไอ้เบกูเราอากงขอเลยไปแล้วว่าดูแลไปนี่มาแต่บาร์ก็ต้องได้บาร์นอกจากนี้ต้องได้เลี้ยงเมียเดียร์นี่จะมาแต่บาร์ที่อารมณ์งาวาลุต้องได้บาปเช็ดว่าดูแลไปจากงาเย็นนี่จะมาอันนั้นจะลักษณะตัวกูขอเลยดอกมาแต่ยานายีเนี่ยเนี่ยมีชิมบีดอ อาเพียดเลยโกยหันดาเพียดเลยเปล่าเนาะอันนั้นดาเดียกูฮอลเลยยิ่งฮอลเลยเดียชิมาแต่ขนาดเนี่ยเนี่ยด้วยตัวเราเนาะน้ากะแต่ยานาบีขนาดเนี่ยเลยละนั่นเลยบีมั้งล่ะพยายามชิงอ่ะยันดูเด็ดตีดูน่าท้องยังงานเดียห้องไหมอามาบันดี ทวีอรุเตียนัทธรรมะเมตินุขานาโกยิโกเนียนเนจิยังกับขานาเนียนจิรูปันนิสสังวะอนิสสังวะอนิสสังบันติเวรินาติญาติงกวิญญาณอนิสสังบันติอันดุขะบันติแต่พระเจ้าเดชเราสงจารอรูปันเบิกขวัยอันดังวะอันนัดดังวะที่ไม่รออันนัดดังบันติอารมณ์โยเวรินาติญาติงกราวิขานางาวะดิอัจจาระอันนัดดังโลไม่รอ แต่ก็ลงมาเมื่อเดือนนี้อาชีละฉันตาเดือนนี้อาชีละมีไปสั่งจริงตัวบริสิทธิ์ละเอ็งเราก็จะลงจริงจะลงจริงแม้สวามีข้าน่าท้าวไล่อาชีพยังไงอาดูงาบาดาปกุฎีกับข้าน่าท้าวิญญาณจีเปลี่ยนผีไล่มีไล่ผีไล่มีไล่ผีไล่เนี่ยชิ้นชิ้นเป็นผีนี่เนี่ยอาชีพยังงาบาดูกับตัวแต่บ้านนี้เนาะ ขณะกูยังใส่ไปจีนี่ไม่รู้ขณะกูจีนไม่รู้ปอนะทิ้งชาดูขณะกันยันเนี่ยจีจักไว้รู้จีจักไว้รู้รู้โยยโยยหอยหอยเนี่ยขณะอาชีพยังจีขณะอาชีพยังนี่เองเนี่ยอันนี้ไงต่อชีนี่มาอ้าวลูกยังได้เพื่อกงจ่าเลยเนาะขณะกูบาดเวียนว่าละอีอายุจีระบาดเวียนบุรุษเนี่ยแต่ยังอารมณ์สุระยังอารมณ์เนาะบาอารมณ์เนี่ย ทีนี้ที่ตมุริยาตัวดังเนี่ยมันมีสวาพยาชิงอ่ะปัจจามาตัวดังดูดีอ่ะตัวดังตัวดังเนี่ยกูก็ชงงบีดอกปัจจามาตัวดังก็ดอกยันดูเนี่ยอริยาตัวเราเขาโน่นเนี่ยดูเป็นมันชีอริยาตัวเราเขาสมานเดียร์เราเนี่ยกูนายมาดาวมันชีแต่ปกติโยมันเนี่ยมันดีน้ำมันเนี่ยมันนิสัยดูกันเนี่ยได้เลยมันดีดูกันกูเลยดูกันมันมันดีตมุริยาเดียร์ไปยามันเนี่ยมันดีไม่กับวายามันเนี่ยมันดีชงยินเนี่ยเดียร์ดีเลยมันชงยินจงเดียร์กูเลยมันดีบุมันดีดอก กูเขียนด้วยเนี่ยป่าววันนี้เราก็เขียนด้วยบีตั้งยอดเงินแต่พวกนี้เนี่ยนี่จริงอย่างนู้นอีกบุกโกดูที่
dukkha ma song do bu o na di ma song do bu okay la ajin pogo di nga baya ye so ma daya ro myet de ko chu tin pi na yi ma da thong da sin tha ne twet da jaw wisa ne sarana sarana ne wisa ko twet pi ti la jin la jin la ti la ti la jin la jin la ti la ne a ne nge do shin ne ma dukkha song ko yong twet nai de lo myat saw be ho de mo la daya so da number 10 na le Jinle, Nale, Jinle, Nale, Jinle, Jinle, Nale, Ma, Bate Sago, Mime, Bate Sago, Beta, Bode, Bate Sa, Boyame, Bate Sa, Saya, Tajamolo, Alo, Tindiado, Miakona, Yimata, Tonda, Sinjago, Tagarama, Yatana, Malebe, Toka, Tessa, Baicha, Timin, Nanja, Bazi, အဘယ်လေးပုံရောက်စေနေသမုဒ္ဒယာသစ္စာကိုပဲဆိုမေဃသစ္စာပွားများလို့နိရောဓသစ္စာကိုကန့်တဲ့ဘက်ကိုကောင်းစွာမှတ်သွေးလန်းတဲ့နိုင်ကြပါစေကုန်သတည်းကဲအချိန်တနာကြီးမိမိတို့အောင်မြင်သွားတဲ့အတွက်တလောကလုံးကိုမေတ္တာကမ္မဋ္ဌာန်းစီးဖြန်းကြမယ်ခြေရမယ်ရသရဝ ชันตากุสิเยจาวาสิอันเตกิเตสิเตกิจันตาจาวาสิอาเยมาญาเตวาชันตากุสิเยจาวาสิอันเตกิเตสิ Lengeng-san-da-ja-va-si Yadarawa Shanta Gose Nyeja Vazi Andarajin Vidvishin Lengen Shanta Javazi Gose Nyabhya Iyangwa Jamma Javazi Gose Nyabhya Iyangwa Shanta Javazi Nyedhyana Lo Kozi Lo Swinyong Javazi Nyedhyayandu Kodlanu Abukimbazi Nyedhyayajan Kozi Pshan Ijanyamadhe Kandinalo Kozido Swimyongyamadhe Domyedaswan Kavalan Ijanyamadhe Domyedaswan Kavalan Nyinjanyamadhe อาตุอาตุแกมิมิโลพี่ลูกเดกุตุกอมุโตโกอมีบาผู้บาสุญโญปองโตดิยะนี้ยะคุยัสวาพะยะซุมมาเดเตยารอเมตตุโกนายีมัตตาเปกังหลุดั้นยะตออมตะธานะธรรมธนะธรรมปูซาเตยาลุปิเลกุตุกอมุโตโกมีบาผู้บาสุญโญဖြစ်เตยาปุณณะกะตาตุอนุโมทนาขอสุเนจะบาสิมิมิโตดิแลอีกุตุกอมุโตจอง โอนาติทุกขเปมาโลกิยามาเมญในบังโกลิเมญทุจ่องเมมาปิยาบาลุพะยาลุอายุปิยุปิยะกุตุกองมุโกญะเวขันษาจะเมอะลองเยเสขวัญเลไก้ปิชาไลโสจะตังกาโดอะชิเมตุพะยาเยุณานะพอตะบี้ดอโตติกังกังอิอะโจญะโนยงจีตะราณียะโกสิภิ Yanayakku, Nyaswabhyashin,
Opo nyobya ato Teyaro miyadogo Ludan yalon Dhamma buza Amada dana Dhamma dana Kuto kongmu Asu suja Una deji Dokha bhima Nukenyama Nyane bango Lemyan tocha Nyema bhuya valo I Shemyadobhya Ikuto cha Adavakukhan Yahanda yaucha Yahanda mima Shayadi Bhavadayao Nashihudo Sakhagulaka Beba gamba hudo Sakhagulaka Sinyabadi hudo Sakhagulaka Vedo khama Majaya valo I Madhuya valo I Najonyaya valo I Ashinyarubhaya Ikuto I Pobhagadoko Kawa Nyaswa Tandaraga Ibhava Dayao Tosa Laja Gomudo Migen Phagen Mi Hongba Hao Bu Hongba Hao Swimyo Abhavne Nyado Dhani Tajame Alagao Ludo Dhani Yishime Alagao Naya Dhani Yama Mene Kozaune Jozaune Ipaya Winzaune Einzaune Shanzaune Yuazaune Yagwaisaune Nyonezaune Tainzaune Pinezaune Nyangansaune Kabasaune Adhanaro Jigo Saunca Leye Chija Gondo Nya Abhaumyane Achebhavye Aowizi Nanda Sejawala Chija Gondo Lunabhyama Dadawane Nayedarisan Peda Adurike Abhe Lebhonda Onzadabho Chenle Chija Gondo Viniya Tukhita Dukhita Tadava Mandamiya Nandadogo Kudho Pyulo Chanodoga Mya Kudho Pivelo I Mya Jaja Yui Alo Shanta Javajito Alo Jaja Damiya Shishi Damiya Kudho Mya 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 Yura Mujya Bhagavala Riyya Dura Gaungo Poda Adho Mya Kudho Kudho Mya Mya Hello, Jaja Dhamya, Chichi Dhamya, Udo, Nya, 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 Yura, Nuja, Bhagavala, Priya, Tura, Gaungo, Oda, Ado, Nyedra, Toyata, Udo, Mandamya, Dodo, Amya Wanda Swachin Adu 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 Aja Damya Shishi Damya Kudo Uta ato nyita Chanukdo ato yata Kudo mandamya dhago Amya vanda swachin Adu Adu
siya kenjau chanda chengo Nyemau pilwa nanchapa si Poudha tadana siran teta do Tongji yueso buzo chakutong do Tadana siran teta do Poudha tadana siran teta do Poudha tadana Siran Dedadu Dhatu Eh, kau nyo chandari Nyeran Tupan Nenjabasi Nyepian Nyat Nyat Chantie, no?